నమస్తే న్యూస్ 24 తెలుగుకి స్వాగతం. నా పేరు రీతు. వార్తల్లోని ముఖ్యాంశాలు ఇప్పుడు చూద్దాం. శ్రీమద్ గాద్రి లక్ష్మీ నరసింహస్వామి బ్రహ్మోత్సవాలు వైభవంగా కొనసాగుతున్నాయి. బ్రహ్మోత్సవాల్లో భాగంగా స్వామివారు సింహ వాహనంపై తిరుమాడ వీధుల్లో విహరిస్తూ భక్తులకు దర్శనమిచ్చారు. ప్రత్యేక అలంకరణతో తీర్చిదిద్దిన సింహ వాహనంపై స్వామివారి శోభయాత్ర, వేదఘోషాలు, మంగళ వాయిద్యాల, గోవింద నామస్మరణల మధ్య సాగింది. సింహవాహనం జ్ఞాన పవిత్రతకు ప్రతీకగా భావించబడుతుంది. వాహనంపై స్వామివారి దర్శనం పొందితే జ్ఞానం, శాంతి, ఐశ్వర్యాలు లభిస్తాయని భక్తుల విశ్వాసం.